আসসালামু আলাইকুম ওয়া রাহমাতুল্লাহ। আমরার ইউকে টাইমে মানে তাহাজ্জুদর সময়, নিলি ফজর অই যার। তেউ কদিন আগে কইছলাম, আমরার একজন স্কলার সাবে কইছলা যে আমরা তাহাজ্জুদর নামাজর লাগি আল্লায় আমরারে দাওয়াত করইন উঠার লাগি। তো একটা আয়াত শেয়ার করতাম, কুরআন 17:79 in English, I quote, "And rise at the last part of the night, offering additional prayers, so your Lord may raise you to a station of praise." তো আল্লাহ সুবহানাহু ওয়া তাআলায় অউ আয়াতো কইরা উঠার লাগি রাইতকুর হেশর অংশত। তো আল্লায় আমরারে খাড়া করবা to a station of praise। আরক স্কলার সাবে কইছলা যে আমরার মাঝে যেরা আল্লার গেছে ক্লোজ অইতাম চাই, অউ এক সময় আল্লা ক্লোজেস্ট, ধারো, তাইন সবচেয়ে নিচর হেভেনো আইন। আমরার মাঝে যেরা আল্লার রহমত চাই, আমরার মাঝে যেরা অমন সমস্যাত আছি আল্লার সাহায্য চাই, আমরার মাঝে যেরা আরো আল্লার ব্লেসিং চাই, আল্লার গাইডেন্স চাই, আল্লার গেছে ডেসপারেট আমরার দোয়া অকল কবুল অইতো, আমরা উঠমু অউ টাইমে, উঠি আল্লার গেছে কইমু, কানমু। অউ এক সময় আল্লায় হুনইন খুব ইচ্ছা করি। আল্লা ই টাইমে তুকাইন কেউ আছইন নি, কেউর দোয়া কবুল করতাম নি। আল্লায় তুকাইন, আল্লায় দেখইন, আল্লায় কবুল করইন। অইন্য সময়ও দোয়া অকল কবুল অয়, কিন্তু ই সময় আল্লা ক্লোজেস্ট থাকইন, আল্লায় তুকাইন, আল্লায় চাইন আমরা কইতাম। অউ এক সময় কত একটা রহমতর সময়, আল্লায় মায়া করছইন ই এক সময় আমরারে দিয়া তাহাজ্জুদ। তাহাজ্জুদ অইলো রাইতকুর তিন অংশর হেশর অংশ। আমরা তো এমনেও ফজরর লাগি উঠা লাগে, থুড়া আগে উঠিয়া তাহাজ্জুদর নমাজ পড়লাম, আল্লার গেছে কইলাম, কানলাম, আমরা যত জাতর দরকার দোয়া করলাম, আল্লায় আমরার দোয়া অকল কবুল করবা। অউ এক সময় যদি আমরা কুনু সমস্যাত থাকি, কুনু বিপদো থাকি, বা কুনতার লাগি আশা কররাম, আল্লার গেছে কান্দিয়া কইতাম, আল্লায় আমরার লাগি বালা মনে করলে কবুল করবা। অউ এক সময় যায় তাহাজ্জুদর সময়। আসসালামু আলাইকুম ওয়া রাহমাতুল্লাহ।